وكف أيدي الظالمين عنا. يا حفيظ احفظنا ويسر أمورنا وحصل مرادنا واصلح ذات بيننا واهلك أعداءنا واهلك أعداء المسلمين واهلك أعداء المؤمنين واهلك أعداء الفلسطين والغزة والكشمير. আয় আল্লাহ, বড় শান্তিতে আমরারে বসবাস করার তৌফিক দিছো, তুমার শুকরিয়া আদায় করি শেষ করতাম না। দুনিয়ার বহু জাগা আছে আমার মুসলমান ভাই অকলে, মাথার উপরে আর কিচ্ছু নাই আসমান ছাড়া, চাইলে খালি বোমা মাথার উপরে পড়ে রে বা মৌলা। হাজার হাজার বেহিসাব মা শিশু অকলরে জালিম অকলে হত্যা কররা, ইয়া আল্লাহ। ও আল্লাহ, আমরা স্বীকার করিয়ার গুনা করছি, আমরারে মাফ করি দেও। তুমারে খুশ করবার লাগি আমরারে মরবার শিক্ষা তুমি দান করো আল্লাহ। ইমানি জজবা পয়দা করি দেও। কাফির, মুশরিক, বেদিন, জালিম, মুরতাদ, মুনাফিক অকলর বিরুদ্ধে আমরারে তুমি দাঁড়াইবার তৌফিক দেও ইয়া আল্লাহ। আল্লাহ, আমরারে ইমানি জজবা দান করো মৌলা। ও আল্লাহ, ফিলিস্তিনর মুসলমানর বায়দি একবার তা দয়ার নজর করো। ইয়া আল্লাহ, আপনার হাবিব রহমাতুল্লিল আলামিনর চেহারার দিকে একবার চাও। তান তো উম্মত যে শহীদ অইতরা, তান মায়া লাগের না নি, দুখ লাগের না নি, ইয়া আল্লাহ। আপনার হাবিবর খাতিরে মুসলমান অকলর ভূখণ্ডরে তুমি ফিরাইয়া দিলাও, ইয়া আল্লাহ। ও আল্লাহ, তুমার মায়ার বন্দা অকলরে আমরার সাহায্য করার কুনু সুযোগ নাই রে বা মৌলা। আমরা আমরার ময় মুরব্বি, আমরার বাচ্চা কাচ্চা, ভাই বিরাদর লইয়া তুমার পাক দরবারো, শাহী দরবারো ভিখারি মানকুরর বেশে হাত বাড়াইছি, ইয়া আল্লাহ। তুমার দয়া দি আমরার মুসলমান ভাই বইন অকলরে তুমি সাহায্য করো, ইয়া আল্লাহ। আয় আল্লাহ, আরব জাতি অকলরে ক্ষমতার মোহ তারার দিল তনে দূর করিয়া তুমারে খুশি আর রাজি করার মোহ তারার দিলর মধ্যে পয়দা করি দেও, ইয়া আল্লাহ। ইয়া আল্লাহ, তুমি রহম আর করম করো আল্লাহ। ই এলাকার তামাম মুর্দেগান অকলরে মাফ করি দেও আল্লাহ। খাস করি আমরার সবর মাই বাপরে মাফ করি দেও। رب ارحمهما كما ربياني صغيرا। আল্লাহ, ই মাহফিল আমার সাব কিবলার ইসালে সওয়াবর মাহফিল, আমরার মুহাদ্দিস সাবর ইসালে সওয়াবর মাহফিল। ইয়া আল্লাহ, আল্লাহ, তুমার দুইও মায়ার বন্দার দরজারে বুলন্দ করি দেও, আর তান তানর ওসিলায় ই এলাকার তামাম মুর্দেগান অকলরে মাফ করি দেও। ইয়া আল্লাহ, তান তানর রুহরে ই এলাকার মানষর উপরে খুশ করি দেও। ইয়া আল্লাহ, আমরার তামাম আসাতিজায়ে কেরাম অকলরে মাফ। আল্লাহ, আমরার মা বাপর মেহনতরে কবুল ফরমাও, আমরার উস্তাদ অকলর খেদমতরে কবুল ফরমাও। তুমি যেলা বড় আল্লাহ, তান তানরে লায়েক জাযা নসিব ফরমাও। আল্লাহ, আমরারে আমরার মা বাপ উস্তাদ অকলর নিমক হারাম আওলাদ শাগরিদ বানাইও না, ইয়া আল্লাহ। আল্লাহ, তুমার মকবুল অলিয়ে আমরারে বড় কষ্ট করিয়া হক আকিদার উপরে থইয়া গেছইন। আল্লাহ, তান মিশনরে তুমি কিয়ামত পর্যন্ত বাকি রাখিও। আমরার নসব তনে, নসল তনে, ইয়া আল্লাহ, ইমাম মাহদি আলাইহিস সালাতু ওয়াস সালামর অনুসারী তুমি পয়দা করি দিও, আল্লাহ। আয় আল্লাহ, বাতিলর কাছে আমরারে পরাভূত করিও না, ইয়া আল্লাহ। আল্লাহ, আমরারে ইমান সামনে রাখার তৌফিক দিও। আল্লাহ, ইমানি জজবা লই আমরারে চলবার তৌফিক দিও। আল্লাহ, আমরার মসজিদ মাদ্রাসারে কবুল ফরমাও, ফিতনা তনে হেফাজত ফরমাও। আয় আল্লাহ, আমরার দেশর যে হাল্লাগুল্লা শুরু অইছে, আল্লাহ, তুমার দয়া দি ইতা মিটাই দেও। খাস করি আমরার শিক্ষা ব্যবস্থা ধ্বংসস্তূপে পরিণত অইগেছে। আল্লাহ, আমরার শিক্ষা ব্যবস্থারে দ্বীনি শিক্ষা ব্যবস্থায় রূপান্তরিত করবার লাগি, আল্লাহ, তুমি আমরার দেশর ঊর্ধ্বতন নেতৃবৃন্দ অকলরে সহি সমুজ আতা ফরমাও, ইয়া আল্লাহ। আয় আল্লাহ, আগুন আর আগুন আমরার দেশো এখন, আয় আল্লাহ, আগুন তনে আমরারে তুমি হেফাজত ফরমাও, সবরে সহি সমুজ দেও আল্লাহ। এই ছোট এই রাষ্ট্রটাত আমরারে শান্তিতে বসবাস করার তৌফিক দেও। وصلى الله وسلم على حبيبنا محمد وآله وصحبه أجمعين، آمين. السلام عليكم.